މަލިންމުދިން ކަތީބް، ރައްޓެހި ބީރައްޓެހި، ކަމުއޮށި ނުއޮށި، ކުދިބޮޑު އަންހެން ފިރިހެން އެންމެ އަޅުތަކުން އުރަންނާއި. މަލިންމުދިން ކަތީބް، ރައްޓެހި ބީރައްޓެހި، ކަމުއޮށި ނުއޮށި، ކުދިބޮޑު އަންހެން ފިރިހެން އެންމެ އަޅުތަކުން އުރަންނާއި. އަލް ވަޒީރު ޙުސެން ދަހަރަދަ މަނިކުފާނުންގެ ފުތް، އަލް ވަޒީރު މުޙައްމަދު ފާމުލަދޭރި މަނިކުފާނަށް މުލީ އާމިނާ ބަނޑުން ދިޔަ ފުރަސޫތާވެން އުފަން ޙަސަން މަނިކުފާނަށް އައްސުލްޠާން އަލްޣާޒީ ޙަސަން ޢިއްޒުއްދީން އިސްކަންދަރު، ސުވަސްތި ސިރީ، މަތަމަހާ ސިރީ، ބަރިކުސަ ފުރަދާނަ ސިރީ، ކުލަރަންމީބަ އައުދަ ކީރިތި ކައްތިރި ބަވަނަ މަހާރަދުންނޭ ކިޔާ އުރަންނާއި. އައްސުލްޠާން އަލްޣާޒީ ޙަސަން ޢިއްޒުއްދީން ނުވަތަ ދިވެހި ތާރީޚުގަ އާންމު ނަންފުޅުން މަޝްހޫރުވެފައިވާ މުލީގޭ ދޮންބަންޑާރައިން. މި ދޮންބަންޑާރައިންގެ ރަސްކަމުގެ މައްޗަށް އަޅުގަނޑުމެން އަލި އަޅުވާލާއިރުގަ، އެ ރަސްކަމަކީ ތާރީޚުގަ ލިޔެފަ ވަނީ ވަރަށް ޢަދުލުވެރި، ވަރަށް އިންސާފުގެ މަގުން ކަންތައް ހިންގެވި ރަސްކަމެއް ގޮތުގަ. އަދި ވަކިން ޚާއްޞަކޮށް އެރަދުންގެ ރަސްކަމާ ރައްޔިތުން ތިބީ ވަރަށް ބޮޑަށް ރުހިގެންކަން. ދޮންބަންޑާރައިން ރަސްކަމަށް އިސްވެވަޑައިގެންނެވި ގޮތުގެ ހާދިސާގެ މައްޗަށް ބަލާލިޔަސް މިކަން ހާމަވެގެންދޭ. ސަބަބަކީ ރާއްޖެ މިނިވަން ވުމަށް ފަހުގަ، ހޮޅީންގެ އަތްދަށުން ރާއްޖެ މިނިވަން ކުރެއްވުމަށް ފަހު، ރައްޔިތުން އެދިވަޑައިގަތީ ދޮންބަންޑާރައިން ރަސްކަމަށް އިސްވެވަޑައިގަންނަވަން. އެހެންނަމަވެސް އޭރުވެސް އެރަދުން މަސައްކަތްޕުޅު ކުރެއްވީ ތަޚްތާ ހަވާލުވެވަޑައި ނުގަންނަވަން، ވެރިކަމުގެ ބުރަ އަމާނާތާ އެ މަސްއޫލިއްޔަތާ ހަވާލުވެވަޑައި ނުގެންނެވުމަށް. ކޮންމެއަކަސް، ދޮންބަންޑާރައިން ރަސްކަމަށް މަޖުބޫރީ ހާލަތުގަ އިސްވެވަޑައިގެންނެވުމަށް ފަހުގަ، އެރަދުންގެ ރަސްކަމުގެ މައްޗަށް ބަލާލާ އިރުގަ ކުރިންވެސް އަޅުގަނޑު މިދެންނެވިހެން، އަމާނާތްތެރި، ޢަދުލުވެރި، ތެދުވެރި، ރައްޔިތުން ރުހިގެން ތިބި ރަސްކަމެއް. ރަސްކަމުގެ އެންމެ ބޮޑު ހާދިސާއަކަށް ހިނގާފައިވާ ހާދިސާއަކީ، ކަންނަންނޫރުގެ ޢަލީ ރާޖާ އަނެއްކާވެސް ރާއްޖެ ހިފުމަށްޓަކާ މަސައްކަތްޕުޅު ކުރެއްވުން. އެގޮތުން ދޮންބަންޑާރައިން ރަސްކަމުގެ ދުވަސްވަރުގަ ދެ ގުރާބާ ފަސް އޮޑިޔާ ދެ ނަވާ ރާއްޖެ ފޮނުއްވަވާ، ރާއްޖެ ހިފުމަށް އަނެއްކާވެސް މަސައްކަތްޕުޅު ފެއްޓެވި. މިގޮތުގަ ރާއްޖޭގެ ވެރިރަށް އާދެ މާލެ ހިސޯރު ކޮށްގެން އެއް މަހާ އެތައް ދުވަހެއް ވާންދެން ހުޅުލެއަށާ ފުނަދުއަށާ އަދި ދޫނިދޫއަށް ޢަލީ ރާޖާގެ ސިފައިން ފައިބައިގެން މާލެއަށް ހަމަލަ ދެމުން ގެންދިޔަ. އާދެ، ދޮންބަންޑާރައިންނަކީވެސް ވަރުގަދަ ކޮމާންޑަރެއް، މިލިޓަރީ ކޮމާންޑަރެއް. ވީމަ ދޮންބަންޑާރައިން ރާއްޖެއަށް އެދުވަސްވަރުގަ އެ ހަނގުރާމަވެސް ވަނީ ނަޞްރު ހޯއްދަވާ ދެއްވާފަ. ދެވަނަ ހާދިސާއަކަށް ދޮންބަންޑާރައިންގެ ރަސްކަމުގަ ހިނގި އެންމެ ބޮޑު ހާދިސާއަކީ ހެންވޭރުގަ ހިނގި އަލިފާނުގެ ވަރަށް ވަރުގަދަ ހާދިސާއެއް. އެތައް ގެއެއް އަނދައިގެން ދިޔަ، އިބްރާހިމް ރަސްގެފާނުގެ މިސްކިތްކޮޅު އަނދައިގެން ދިޔަ، އެތައް ގަހެއް އަނދައިގެން ދިޔަ. ވީމަ މި ހާދިސާގަ ވެސް ދޮންބަންޑާރައިން ސިފައިން ނެރުއްވައިގެން އަލިފާން ނިއްވުމާ އަދި އޭރުގަ ތިއްބެވި ރައްޔިތުން އަމާނަށް ގެނެސްދެއްވުމަށާ މި ހުރިހާ ކަމަކުން ވެސް ދޮންބަންޑާރައިން ރަސްކަމުގެ ސިޔާސަތުތަކާ އަދި ޖެހޭ ކޮންމެ ކުއްލި ހާލަތެއްގަ ޢަމަލު ކުރައްވާފަ ހުރި ހަރުދަނާ ސިޔާސަތުތައް ވަރަށް ރީތިކޮށް ހާމަވެގެންދޭ. މިގޮތުގަ ދޮންބަންޑާރައިން 7 އަހަރު ދުވަސް ވާންދެން ރާއްޖޭގެ ރަސްކަމުގެ ތަޚްތުގަ އިންނެވުމަށްފަހު، އާދެ، އެރަދުންގެ މިޒާޖުފުޅު ނުވަތަ އިނގިރޭސި ބަހުން ދަންނަވާނަމަ، ޕާސަނާލިޓީ ހާމަކޮށްދޭ އެންމެ ރީތި ތަންކޮޅަކީ އެރަދުން އަވަހާރަވާން ދާންމަތިކޮޅުގަ އޮންނަވާ އެކުރެއްވި ވަޞިއްޔަތްޕުޅު. އާދެ، ދޮންބަންޑާރައިން އެއްގޮތަކަށްވެސް ބޭނުންފުޅު ވަޑައެއް ނުގެންނެވި، ދޮންބަންޑާރައިން އެ ތަޚްތެއްގަ އިންނެވުމަށް ފަހުގަ އޭނަގެ ދަރިކޮޅަށް އެ ރަސްކަން ދެމިގެން ދާކަށް. މާފަތް ތަކުރުފާނު، ގައުމުގެ ބޮޑުންނޭ، ދުނިޔޭގެ ކޮންމެ އެއްޗަކީވެސް ގަރާރުވެ ދެމިހުންނާނެ އެއްޗެއް ނޫން. ކޮންމެ ފެށުމަކަށް ނިމުމެއްވޭ. އަރައިފި ކޮންމެ އެއްޗެއްވެސް އޮއްސިދާނެ. އަހުރެންގެ ހިތުން ތިޔަބޭކަލުންނާ އަލްވަދާޢު ކިޔުމުގެ ވަގުތު ވަރަށް ގާތްވެއްޖެ. ވީމާ، ތިޔަ އެންމެ ކަލުން އަހުރެންގެ އަރިހަށް ހާޒިރު މި ކުޅައީ، އެންމެ ފުރަތަމަ ދުވަހުވެސް އަހަރެން އެކަށައެޅި ގޮތް ތިޔަ އެންމެ ބޭކަލުންނަށް ހަނދާންކޮށްދިނުމުގެ ގޮތުން. އަހަރެންނަކީ ދަހަރާއެއްގެ ދަރި، ފާމްދޭރިއެއްގެ ދަރިޔަކީމް. ރަސްކަލެއްގެ ދަރިޔަކީމެއް ނޫން. މި ރަސްކަމާ އަހުރެންނާ އެއްވެސް ގުޅުމެއް ނެތް. އަދި މަގޭ ފުށުން މީގެ ފަހުން އަންނާނޭ ބަޔަކާވެސް މި ރަސްކަމާ ގުޅުމެއް ނެތް. އަހުރެން މި ރަސްކަމަށް އިސްވީ އެހެން ގޮތެއް ނެތަތީކަން ތިޔަ އެންމެ ބޭކަލުން ވެސް ހެކިވާނެ. މި ރާއްޖޭގެ ވަލީއަހުދެއްކަމުގަ އަހުރެން ކަނޑައެޅި ފަރާތަކީ މި ރަސްކަމުގެ ހައްގު ފަރާތް. ބޭބޭފުޅާ! ތިޔަހެން ނުހައްދަވާ. ބޭބޭފުޅުން މިތިއްބެވި ތުއްޕުޅު ބޭފުޅުން ތިފަދަ ގޮތަށް ދެރަ ނުދެއްވާ. އެބޭފުޅުން ނިކަމެތި ނުކުރައްވާ. ރާއްޖެ އުފެއްދެވި ޒަމާނުން ފެށިގެން ސިލްސިލާވި މަގުން ތިޔަ ތަހުތެއްގަ ހުންނެވި ބޭފުޅަކު ނުވަތަ ދަރިކޮޅެއް އެބައޮތްތޯ؟ ރަސްކަމުގެ ވިރާސިއްޔަތު ދެމިގެން އަންނަ ހުށީވެސް އެގޮތަކަށް ނޫންތޯ؟ މާފަތްތަކުރުފާނު، މަގޭ ވަސިއްޔަތް ލިޔޭ. ފަހެ، ދިވެހި ރަސްކަމާ ދިޔަމިގިލީ މުޙައްމަދު މަނިކުފާނު ހަވާލޭ، މަގޭ ދެދަރިންނާ މާތްރަސްކަލާނގެއަށް ވަކީލޭ. ދައުލަތުގެ ބޮޑުންނޭ، އަހުރެންގެ މި ވަސިއްޔަތާ ހިލާފުނުވާން އަހުދުވޭ. މަސާހިބާ، އަޅުގަނޑުމެން އަހުދުވެއްޖައިމު. އަމާންކަމާ އުފާވެރިކަމުގަ ދޮންބަންޑާރައިން ރާއްޖޭގެ ތަޚްތުގަ 7 އަހަރު ދުވަސް ވާންދެން ރެނދަލި ކުރެއްވެވި. އެގޮތުގަ ދޮންބަންޑާރައިން ހުންނެވުމަށްފަހު، ހިޖުރައީ ސަނަތުން 1180 ވަނަ އަހަރު އަވަހާރަވުމުގެ އާލާސްކަންފުޅު އެރަދުންނަށް ޖެހިވަޑައިގެން. އަވަހާރަވުމުގެ އާލާސްކަންފުޅު ޖެހިވަޑައިގެންނެވުމުން، ޤައުމުގެ ބޮޑުންނާ ހުރަވީ ދަރިކޮޅުގެ އަމީރުން އެރަދުންގެ ދާންމަތިކޮޅު އަރިހަށް ހާޒިރު ކުރައްވަވާ، ދޮންބަންޑާރައިންގެ ޝަޚްޞިއްޔަތާ މިޒާޖު ހާމަކޮށްދެއްވާ ފަދަ ރީތި ވަޞިއްޔަތްޕުޅެއް ކުރެއްވި. އާދެ، އެ ވަޞިއްޔަތްޕުޅަކީ އެރަދުންގެ ބޭފުޅުން މާތް ﷲ އާ ވަކީލޭ، ދިޔަމިގިލީ މުޙައްމަދު މަނިކުފާނާ ދިވެހި ރަސްކަން ހަވާލޭ. އާދެ، ހިޖުރީ ސަނަތުން 1180 ވަނަ އަހަރު ރަމަޟާން މަހުގެ 3 ވަނަ ދުވަހު އެރަދުން ފުރައުއްތަވެވަޑައިގެންނެވީ ޢުމުރުފުޅުން އެންމެ 39 އަހަރުފުޅުގަ. ދޮންބަންޑާރައިން މާތް ﷲ ގެ ތަނަވަސް ރަޙްމަތަށް ދަތުރު އެ ކުރެއްވީ، ޤައުމަށާ އުއްމަތަށް ރިވެތި މިސާލެއް ދައްކަވާފަ، ދިވެހި ޤައުމުގަ އަންނާން ތިބި ވެރިންނަށް ރީތި ފިލާވަޅެއް ދައްކަވާފަ. ދޮންބަންޑާރައިން އާދެ، އައްސުލްޠާނުލް ޣާޒީ ޙަސަން ޢިއްޒުއްދީނަކީ އަބަދުވެސް ދިވެހި ޤައުމު ފަޚުރުވެރިވާނެ ބަޠަލެއް. އަބަދުވެސް ދިވެހި ދަރިން ލޯބިވާނެ ވެރިއެއް. މާތް ﷲ އެރަދުންނަށް ޖަންނަތުލް ފިރްދައުސްގެ މަތިވެރި ނިޢުމަތް މިންވަރު ކުރައްވާށި. އާމީން. މާތް މަހާރަދުން، ރަސްކަލަކު ފަސްދާނުގަ ވެޑުވެވޭ ހުށީ ރަސްކަލަކު އަމުރުކުޅައީމަ. ވީމާ، އަވަހާރަވި ރަދުންގެ ވަޞިއްޔަތާ އެއްގޮތަށް ތިޔައީ މިއަދު ދިވެހި ރާއްޖޭގެ ކީރިތި މަހާރަދުން. އަވަހާރަވި ރަދުން ފަސްދާނު ވެޑުވުމުގެ އަމުރުފުޅު ދެއްވާ.